session of Learn with the World's Fastest Human Calculator series, which is brought to you by Impact Foundation and at the same time by Exploring Infinities. Exploring Infinities అన్నది నేను స్టార్ట్ చేసిన సంస్థ అండి, ఫర్ పీపుల్ హూ జస్ట్ జాయిన్డ్ ఇన్ టుడే ఫర్ ద ఫస్ట్ టైం. దీని నుంచి వి హావ్ బీన్ డూయింగ్ క్లాసెస్ అండ్ కోర్స్ వేర్ ఇంటర్వెన్షన్ ఫర్ స్టూడెంట్స్ అక్రాస్ ద వరల్డ్. బట్ మన ఉన్న ఇంపాక్ట్ లో ఉన్న మనుషులందరికీ, మన ఉన్నలో ఉన్న వాళ్ళందరికీ, వాళ్ళ పిల్లలకి, ఉన్న పిల్లలందరికీ, వి థాట్ విల్ డూ బంచ్ ఆఫ్ యూట్యూబ్ స్ట్రీమ్స్ వరుసగా 8 వారాలు థీమ్డ్ గా పెట్టుకుని. సో ఇన్ ద లాస్ట్ స్ట్రీమ్, ద లాస్ట్ జూమ్ కాల్ విచ్ వీ డిడ్, వి టాక్డ్ అబౌట్ లాట్ ఆఫ్ థింగ్స్. ఎట్లా అంటే మ్యాథ్స్ ఫోబియా అన్నది ఎందుకు ఉంటుంది, మ్యాథ్స్ ఫోబియా నుంచి బయటకు వచ్చేది ఎట్లా అన్నది, అట్లా. Today, I see a lot of people ikkada meer evaraithe unnaru, if you can switch on your cameras that will be great, because naaku meeku anipistharu em chestunnaru adi idandi. It will be very good if you can switch on your cameras, all of you. And at any given point of time ee particular conversation lo meeru you can always talk to me, put up any questions in the comment section and do the exercises which I tell you to do. All right, so I ideally want all of you to do this. So ivalla is something, Ivala session will be majorly on focusing on what mental addition means. Mental addition ante enti, din meedhi ela concentrate cheyali, enduku important, why is it important? Because in the previous session manam we all talked about math ante dan importance anni chotla untundi adi idi anukuntu, art, entrepreneurship, literature, language anni maatladam, bhayam ante enduku untundani chaala mandi teacherlato kuda maatladam. So today we're going to start off by understanding mana skill prasthutaniki ekkad varaku undi ani. Dan tarvata I will tell you a bunch of things around math and art, daniki unna relation enti and things of these sorts. So in the previous session I have all asked you to play a game. Did all of you try that? Chesara chusunnaru anta ikkada entha mandi chesaru? Yeah, okay, how was it? I want to ask a couple of people, how was it? Let's pick Samhita. Samhita, ela ayindi, how did you play, how was it? Sir, yeah, did you play the game? Yes sir, I have played. Etla undi, how much could you do, was it fun? Yes sir. Etla enni sal enta cheyagaliyavu nuvvu andulo game lo? Koncham sir. Yeah, so today I think multiplications are easy. Kotha mandi anni chaala cheptunnaru indulo, so manam danni asalu we will understand what to do. Chala mandi kinna, okay, so Surya Prakash Vaibhav, okay, great. So aa game ni ippudu okka sari andar mundu simulate cheddam anukuntunnanu nenu. So every one of you, I want you to do it in your own method, sarena? Ippudu nenu em method ni nerpichatledu, initial ga nerchukuna manakunna own method tho ilanti calculation ni usual ga manam etla chestam annadi I want all of you to give it an attempt. Will you all do that? Yeah, okay. So I'm going to open it. Okka nisham nen open chesi screen share chestanu so that you can start doing it for the first time. Ikkada cheyani vallu chaala mandi cheyaledu annu kuda annaru. So nen okka sari petti launch chestanu. Launch chesi cheyangane ikkada manam we'll start. 3 kanapadutunda na screen? Na screen kanapadutunda andarki? All of you, can you see my screen? Okay, so since you all can see my screen, I'm going to start and I want all of you to send me the answers. Nenu 20 30 answer lo chaka I will move on to the next question. 10 questions eh, not much. Let's try how do you doubt to do it, because today we are understanding how you would do it with your own methods. So 3 2 1 start. All of you, I want all of you to try, regardless meer enta age unna vallanna sare, even if you are young or whether you are someone who's an employee or whatever, I want all of you to try this, because it's like a brain exercise at the end of the day. This helps us exercise our brain very well. So ikkada unna vallandarki addition vachin vallu unnara ledha chinna pillalu evarkana addition raakunna kuda unnadante meer comment cheyali just so that we understand. But I want all of you to try this and send me the answers. Let's see. Okay, numbers are coming. Actually nen chat restrict chestanu, andaru choose kanipistundi kada, nenu chat na kosam naatone pettukuntanu so that no one sees this really after that. 169 is the right answer. I want all of you to move on to the next question. Ikkada edaithe undo ippudu meer only message naake pampichukaru, so you cannot really see what the other people said, so it's more genuine. Anil Kumar Polishetty malli try cheyandi, mee degger nunchi unna vallallo. Sahasra Kondapalli malli try chey, Sharmila malli try chey, Raghavendra malli try chey, Anjali malli try chey, Sai Charan good work,
దీప, నందూరి, కావ్య మళ్ళీ ట్రై చేయాలి, సద్విన్ మళ్ళీ ట్రై చేయాలి. ఓకే సరే, సో ఇది ఎలా చేస్తున్నారు మీరు? 44 అంటే 4, 7, 16 కలిపితే ఎంత వస్తుంది? 20, 0, 2 అంటారు, 6, 10, 16. ఇప్పుడు మీకు ఎంత ఎలా వచ్చింది ఆన్సర్? 1, 2, 1, 2, 0 అయినా వచ్చింది అందరికీ, అదే వచ్చిందా? 1, 2, 0. ఎస్, లెట్స్ మూవ్ ఆన్, లెట్స్ డూ దిస్. నేను ఇది ఎందుకు చేస్తున్నాను అని మీకు చెప్తాను షార్ట్లీ, యూ విల్ అండర్స్టాండ్ వై వీ డూ దిస్. బట్ యా, 45, 88, and 81. ఓకే, చాలా మంది కరెక్టే చెప్పారు ఇప్పుడు వచ్చిన వాళ్ళలో. బట్ అందరూ ట్రై చేయండి, ఇక్కడ చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరూ ట్రై చేయండి. బికాస్ మనము వీఆర్ ఇన్కల్కేటింగ్ దిస్ హ్యాబిట్, తర్వాత మీరు ఈ గేమ్ ఆడినప్పుడు మీకు ఏంటన్నది అర్థం అవుతుంది ఇక్కడ ఏం చేస్తాం. 144, కరెక్ట్, కరెక్ట్ ఆన్సర్. లెట్స్ గో ఆన్ ది నెక్స్ట్ వన్. కెన్ ఆల్ ఆఫ్ యూ డూ దిస్? ట్రై చేస్తారా ఒకసారి అందరూ? Okay, I got 29, 30, 31. Okay, 39, 42, 45, 50, 52, 55, 60, 65, 70 responses వచ్చాయి. గ్రేట్ జాబ్. ఈ ఆన్సర్ ఎంత అంటే 178. ఎలా వచ్చింది అంటే 2 + 6 + 0, 5 + 7 + 5, ఇలాగే చేసింది అందరూ. ఇస్ దిస్ వాట్ ఎవ్రీ వన్ డిడ్? ఇదేనా చేసింది అందరూ? యా, ఒకసారి ఇట్లా హెడ్స్ అప్ ఇట్లా ఇట్లా ఇవ్వండి, ఇట్లా ఇలా చూపించిన థమ్స్ అప్ చూపిస్తాను. ఐల్ నో. All right, yes. So let's move on. Let's do the next question. Actually, I have a question that I'll ask you. I'll do it. But yeah. Let's see how many people get this correct. Okay, I see a bunch of you people get the right answer. Right answer, 239. Sarena, ippudu this was just a small simulation of e calculations ante enti deenni manam daily practice annadi ela cheyochu annadaniki oka chinna idi icham. Meeku link undi, aa link lo kelli meeru cheyadam valla idi em avutund ante it increases slowly, performance anadi melliga merugutundi. But calculations ni inka quick ga cheyadam ela annadi something which we will touch later, because మనకి చాలా మ్యాథమెటికల్ అండర్స్టాండింగ్ ని మనం వికెన్ పుట్ టుగెదర్, వీ కెన్ అప్రోచ్ దిస్ వెరీ వెల్. సో ఇక్కడ ఉన్న వాళ్ళందరూ ఒకసారి వాళ్ళ ఏజ్ పంపిస్తారా కామెంట్ సెక్షన్ లో? ఒకసారి ఉన్న వాళ్ళందరూ ఏజ్ ఏజ్ కామెంట్ సెక్షన్ లో పెడతారా, జస్ట్ సో దట్ ఐ హ్యావ్ అన్ అండర్స్టాండింగ్. ఓకే, ఓకే, దట్ ఈస్ ఫెంటాస్టిక్. సో మనకి ఇక్కడ ఉన్న వాళ్ళు అందరు ఏజ్ గ్రూప్లో ఉన్నారు కాబట్టి మనము, ఐ సీ లాట్ ఆఫ్ పీపుల్ యూర్ ఆల్సో యంగ్, 10, 11, 12, 15, 23, 25, 33, అన్నీ ఉన్నాయి కాబట్టి ఏజ్ 40, 50, ఫెంటాస్టిక్. సో ఇవాళ వీ విల్ బి టచింగ్ ఆన్ టు అ కాన్సెప్ట్ విచ్ ఐ పర్సనలీ కాల్, ఏవైతే అంటున్నా అప్పుడు చేస్తున్నది, ఇట్స్ కాల్డ్ అండర్స్టాండింగ్ ద ప్లేస్ వాల్యూ, బికాస్ ఐ పర్సనలీ థింక్ దిస్ ఇస్ సంథింగ్ విచ్ వీ డోంట్ డూ. ఓకేనా? సో ఈ ప్లేస్ వాల్యూని అండర్స్టాండ్ చేసుకుంటే today we are going to learn about its applications in something like music. Okay, something very very simple. Math nunchi sangeetham address ela elthundi enti annadi natural flow annadi manam chustamo. Ippudu meeku chesina calculation annadi it's a good warm up. Manam we will revisit how to do quick calculations, so ivanni ela chestam later. Okay, we'll do that a little later. I think session 4, session 5 lo mana quick addition gaani, quick multiplication gaani, quick division gaani, how do you wire yourself to do them without any tricks and methods annadi we'll go there. But today we'll talk about something called the decimal system, place value system. ఏదైతే ఉందో మన ప్రస్తుతం అనుకుందో దాని గురించి మాట్లాడుతాం. నౌ ఐమ్ గోయింగ్ షేర్ మై స్క్రీన్, సర్చ్ చేస్తాను ఇక్కడ. మనము చిన్నప్పటి నుంచి నంబర్లు అనేవి నేర్చుకున్నాం, ఇది వీక్ టూ. ఇక్కడ చిన్నప్పటి నుంచి నంబర్లు అన్ని కొన్ని నేర్చుకోవడం జరిగింది. ఇప్పుడు మనం అంటే ఇది 546 అంటాం. కెన్ సమ్వన్ టెల్ మీ వాట్ ది ఎక్స్పాండెడ్ ఫార్మ్ ఇస్? చిన్నప్పుడు చెప్పేవాళ్ళం ఎక్స్పాండెడ్ ఫార్మ్ అని, అదని ఇదని ఏదో చెప్పేవాళ్ళం కదా, గుర్తుందా మీకు ఎవరికైనా? ఎక్స్పాండెడ్ ఫార్మ్ అంటే ఏంటి అసలు ఈ నంబర్ది? ఎవరు చెప్తారు? హూ వాంట్స్ టు వాలంటీర్ అండ్ లెట్ మీ నో ఆన్ దిస్? ఓకే, శ్రవంతి సైడ్, గో అహెడ్. చెప్పు,
500 plus 40 plus 6. Okay. Now, this 500 plus 40 plus 6 key, I'm going to tell you about 80. Why? This 500, so this 5 is 500. 4 reflects 40. This 6 is 6. అవునా కదా? దీన్ని చూడంగానే మీరు ఏమంటారు? 500 అంటాం. దీన్ని 40 అంటాం, దీన్ని 6 అంటాం. అవునా కదా? అవునా? ఇదే నేను నా దగ్గర ఇన్ని ఇప్పుడు స్టిక్స్, నేను ఇనిషియల్ గా మొన్న చెప్పాను కదా మీకు, ఒకప్పుడు కర్రపుల్లలతో వాటిలతో వీటితో కౌంట్లు పెట్టేవారని. ఇప్పుడు ఇందులో నా దగ్గర ఇన్ని బర్రెలు ఉన్నాయి లేదా ఇన్ని గొర్రెలు ఉన్నాయని నేను చెప్పానంటే, లేదా ఇన్ని ఇన్ని షీప్ ఆర్ ఇన్ని ఇన్ని గోట్స్ ఆర్ ఇన్ని కౌస్ ఆర్ ఇన్ని ఇన్ని బఫలోస్, ఇఫ్ ఐ హావ్ ఇన్ని అని నేను చెప్పానంటే స్టిక్స్తో కౌంట్ చేసి టాలీ మార్క్స్తో, కెన్ సమ్వన్ టెల్ మీ ఈ స్టిక్ అంటే ఏంటి, ఈ స్టిక్ అంటే ఏంటి, ఈ స్టిక్ అంటే ఏంటి, ఈ స్టిక్ అంటే ఏంటి, దీనికి ఎక్స్పెండెడ్ ఫామ్ ఎవరైనా చెప్పగలరా నాకు? ట్రై చేస్తారు ఎవరైనా? ఎవరు చేస్తారు ట్రై? ఐ కాంట్ సీ అలాట్ ఆఫ్ పీపుల్స్ రైజ్డ్ హ్యాండ్స్. లెట్స్ సీ. Aryan, can you tell me how or what is the expanded form of this? Does it have an expanded form? No, right? The stick means that this stick is one sheep, this stick is one sheep, this stick is one sheep, and so on, right? Is that what it means? Yes. So this means 500 sheep, whereas so many 500, this means just one stick. So what I'm telling you is that in the old number systems, there is no place value. You know what place value means? Place value means ee stick ikkadunna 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 okatena kada, స్టిక్ ఉంది కదా, ఈ కర్ర ముక్కుందా, ఈ కర్ర ముక్కు నేను కౌంట్ చేస్తున్నాను అనుకో టాలీ మార్క్స్ లో, అది ఇక్కడున్నా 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 దాని వాల్యూ ఒకటే కదా. కానీ పైన నేను ఇక్కడ తీసుకొస్తే నంబర్ మారిపోతుందా మారిపోదా? నేను చెప్పేది ఏంటంటే ఈ టాలీ మార్క్స్ నంబర్స్ కి మనం ఇప్పుడు వాడే నంబర్లకి చాలా తేడా ఉంది, అదేనా? ఎందుకంటే మనం టాలీ మార్క్స్ లో కానీ రోమన్ న్యూమరల్స్ లో కానీ ఎక్కడ మాట్లాడినా వాటికి ప్లేస్ వాల్యూ అని ఒకటి ఉండదు. ప్లేస్ వాల్యూ అంటే ఏంటంటే, నేను ఇప్పుడు ఉన్నాను ఫర్ ఇన్స్టెన్స్, నేను భానుప్రకాష్, అవునా? నేను భానుప్రకాష్ ఇవాళ క్లాస్లో ఉన్నాను కాబట్టి నేను టీచర్, అవునా? నేను ఇంటికి వెళ్ళాను అనుకో, నేను ఐఎమ్ అ మెంబర్ ఆఫ్ ద ఫ్యామిలీ. నేను కార్లో వెళ్తున్నాను అనుకో, నేను ప్యాసెంజర్, అవునా? నేను వెళ్ళి ఒక బస్సులో వెళ్తున్నాను అనుకో, నేను బస్ ప్యాసెంజర్. నేను మెట్రోలో వెళ్తున్నానంటే మెట్రో యూజర్ నేను, అవునా? అదే నేను క్రికెట్ ఆడుతున్నాను అనుకో, క్రికెట్ ప్లేయర్ నేను. సో నేను ఎక్కడ ఉంటానో దాన్ని బట్టి నా పేరు మారిపోతుందా లేదా, నా వాల్యూ మారుతుందా లేదా కదా, అవునా? కానీ ఈ కర్రలతో లెక్కెట్టినప్పుడు అన్ని ఎక్కడున్నా ఒకటే కదా, అది రిప్రజెంట్ చేసేది ఒకటే గొర్రెను బర్రెను, అంతేనా? ఒక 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 షీప్ను బఫలోను. సో దానికి ప్లేస్ వాల్యూ ఉందా? లేదు, అర్థమైందా? దాని ప్లేస్కి వాల్యూవే లేదు, అది ఎక్కడ పెట్టినా ఒకటే. దాన్ని ఇట్లా తిప్పినా ఇలా పెట్టినా, నేను ఇక్కడ తీసుకున్నా జేబులో పెట్టుకున్నా అన్ని పెట్టుకున్నా ఒకటే అనమాట, అర్థమైందా? సో అది కానీ నంబర్లకు అలాగా కాదు. సో మనం ఆ నంబర్ సిస్టమ్ని సరిగ్గా అర్థం చేసుకుంటే క్యాల్క్యులేషన్స్ అనేవి చాలా ఈజీ అయిపోతాయి అనమాట. నంబర్ సిస్టమ్ అసలు ఇలా ఎందుకు ఉంది? లాస్ట్ క్లాస్లో నేను మీకు చెప్పాను, నంబర్లు మనం 0 to 9 ఎందుకు కౌంట్ చేస్తాం, 10కి కూడా ఇంకో కొత్త సింబల్ పెట్టచ్చు కదా అని చెప్తే ఎవరు అందరూ చెప్పారు ఆన్సర్ ఏంటి? వై ఇస్ ఇట్? డస్ ఎనీవన్ రిమెంబర్? ఒకవేళ ఎవరైనా చెప్తారా, రికాల్, డూ ఎనీవన్ రికాల్? లాస్ట్ టైం మనం మాట్లాడుకున్నాం అసలు 10 ఎందుకు కౌంట్ చేస్తాం. ఎవరున్నారు లాస్ట్ టైం ఉన్న వాళ్ళలో ఎవరన్నా ఎత్తుతారా చెయ్యి. వి వాంట్ టు రిమెంబర్ అండ్ రికాల్. రుత్విక్, గో హెడ్. కే రుత్విక్, నేను నిన్న అన్మ్యూట్ చేస్తాను ఒక నిమిషమే. కే రుత్విక్, రుత్విక్, హా రుత్విక్ చెప్పు. Yes sir, in last class you said sir we had 10 hands, that's why all man's finger 10 fingers. They're counted as 0, 1, 2, 3, 4, 5, 6, 7, 8, 9. That's why next number they kept to 10, sir. Kada. So,
మనం ఏం చెప్పామంటే మన చేతులకి వేరే నంబర్ ఆఫ్ వేళ్ళు ఉండుంటే మనం వేరేలాగా కౌంట్ చేసేవాళ్ళం అని చెప్పామా? అవును కదా, అది అందరికీ అర్థమైందా? సో ఇవాళ మనము సంగీతం అంటే విచ్ ఐ థింక్ మ్యూజిక్ ని వి విల్ ట్రై టు ఇంట్రొడ్యూస్ అండ్ లెర్న్ ఇట్ త్రూ అ డిఫరెంట్ నంబర్ సిస్టమ్ అన్నమాట. సరేనా ఎవ్రీవన్, డి వాంట్ ట్రై? సంగీతం ఎవరు విన్నారు ఇక్కడ? సంగీతంలో క్లాసికల్ మ్యూజిక్ కానీ, వెస్ట్రన్ క్లాసికల్ కానీ, ఇండియన్ క్లాసికల్ కానీ ఎవరైనా చేసిన వాళ్ళు ఉన్నారా ఇక్కడ? ఎవరైనా ఉన్నారా? ఉన్నవాళ్ళు ఎవరైనా చెప్తారా అసలు ఎట్లా ఉంటుంది, హౌస్ ఇట్ డన్? చాలా మంది కృష్ణసాయి సంతోష్ కరెక్ట్ గా చెప్పారు. ఇక్కడ ఎవరైనా సంగీతం కానీ పాటలు పాడేవాళ్ళు కానీ ఎవరైనా ఉన్నారా? మీ పాట పాడమని అడగండి నేనేమి, బట్ సమ్వన్ హూస్ ఇన్ టు కర్ణాటిక్ మ్యూజిక్ కానీ హిందుస్థానీ కానీ ఏమైనా ఎనీ అప్రోచ్ ఉన్న వాళ్ళు ఎవరైనా ఉంటే ఒకసారి చేయొద్దండి ఇక్కడ, బికాస్ ఐ వాంట్ యూ టు కమ్ ఫార్వర్డ్ అండ్ టెల్ అస్ అ ఫ్యూ థింగ్స్ అబౌట్ ఇట్. బికాస్ మనం ఇప్పుడు వీఆర్ ఇంట్రొడ్యూసింగ్ స్నిగ్ధ. గో అహెడ్. స్నిగ్ధ, హ్యావ్ యూ డన్ కర్ణాటిక్ మ్యూజిక్ ఆర్ ఎనీథింగ్? డు యూ నో హౌ ఇట్ వర్క్స్? Yes, I do know how Carnatic music works. Sure. Can you tell me how? Can you tell everyone how? Ellago cheptava andarki okka sari? Yes, so Carnatic music anedi it works in swaras and daniki oka order untundi. Swaras ki order untundi and according to that aa order ni batti paadtam. Order cheptava? Swaras order? That order change avutu untundi paatani batti order change avutu untundi. I want you to tell them sahityam kuda untundi. I want you to tell them in the incremental order of the swaras, like sa re ga ma in that way. Can you do that for me? Yes, sa re ga ma pa da. Yeah, telugu rani vallu parledu, nenu english lo kuda raastanu kinda, but okka sari manaki manam mana bhashalo raaskunte baaguntundi kada ani cheppi okka sari raastunna. Ma pa da దాకి ధా పెట్టు, పెట్టకపోవచ్చు నీ ఇష్టం, అది నీ సా అవునా కదా? Yes, actually మనము సా కౌంట్ చేయం. Yes, అది అక్కడికే వస్తున్నాను నేను. సరేనా? Yes, స్నిగ్ధ. All right, thank you స్నిగ్ధ, thanks a lot. Thank you. సా రి గా పా ద నీ అండ్ సా అగైన్. ఓకే, నౌ టుడే ఐ వాంట్ టు టెల్ యూ హౌ మ్యాథ్ అండ్ మ్యూజిక్ వర్క్ టుగెదర్. ఆల్ రైట్, అర్థమైందా మీకు? కొంచెం జస్ట్ ఇంట్రొడక్షన్, కొద్దిగా అసలు ఏంటి అవుతుంది ఇక్కడ అని చెప్పి. మనం ముందేం చెప్పుకున్నాము, డెసిమల్ సిస్టమ్ అని ఒకటి చెప్పుకున్నావా? డెసిమల్ సిస్టమ్ అంటే ఏంటి చెప్పాను కదా, జీరో తర్వాత వన్ వస్తుంది, టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ సెవెన్ ఎయిట్ నైన్, నైన్ తర్వాత మళ్ళీ సున్నా వస్తుంది అవునా కదా? అంతేనా? ఆ సున్నా వచ్చి ఒకటి పెరుగుతుంది పక్కన అవునా? అంతేనా ఆల్ ఆఫ్ యూ? ఇప్పుడు మనం కౌంట్ చేస్తున్నాం అనుకో, వన్ 2, 3, ఒక్క నిమిషం, 4, 5, 6, 7, 8, 9. 9 తర్వాత సున్నా వచ్చి ఒకటి పెరుగుతుంది పక్కన, అంతేనా? అంతేనా? అవునా కదా ఎవ్రీవన్? యా. నౌ ఐఎమ్ గోయింగ్ టు టెల్ యూ దట్ ఇదేదైతే ఉందో ఇది హెప్టా సిస్టమ్. హెప్టా అంటే సెవెన్, సెవెన్ అనమాట. హెప్టా అంటే ఏంటి? సెవెన్. సరేనా? సెవెన్ నంబర్, సెవెన్ ఉందా? సెవెన్, సెవెన్ అంటే హెప్టా. ఓకే, సో సెప్టా, సెప్టా అని కూడా అనొచ్చు, హెప్టా అని అనొచ్చు, సెప్టా సెప్టా హెప్టా మీ ఇష్టం, అది ఎట్లయినా అనొచ్చు. ఓకేనా? నౌ వాట్ సెవెన్ సిస్టమ్ అని గుర్తుపెట్టుకోండి పోనీ, ఇవన్నీ ఇంత అవసరం లేదు ఏం కబుర్లు దీనికి. సెవెన్ సిస్టమ్, ఓకే. ఈ సెవెన్ సిస్టమ్లో చూసారంటే ఇప్పుడు సాని నేను జీరో అనుకున్నాను అనుకోండి, అందరూ మీరు విన్నారా? అందరూ అట్లీస్ట్ ఏదో పాడతా తీయగ ప్రోగ్రామ్లో ఎక్కడ సరేగమ పద నీసాని విన్నారా? పోయి తెలియకపోయిన మ్యూజిక్ విన్నారు కదా. ఎట్లా అవుతుందంటే పాడితే సరేగమ అని అట్లా పదని సా అక్కడికి వెళ్తుంది, ఆ సా తర్వాత మళ్ళీ రీగామాలు ఉంటాయి, మళ్ళీ పై పైన పైన పై పైన ఇంకా హై పిచ్లు, అవునా? అంతే కదా, అలాగే వర్క్ అవుతుంది. సో దీన్ని వన్ తీసుకుంటే, ఇది టూ తీసుకుంటే, త్రీ ఫోర్ ఫైవ్ సిక్స్, సిక్స్ తర్వాత జీరో వచ్చింది కదా, అవునా ఎవ్రీవన్? ఋత్విక్ కానీ, సాయి శ్లోక, హర్షవర్ధన్, భావ్దీప్, లక్ష్మి, శ్రవంతి, రాజశేఖర్ అందరూ చూస్తున్నారు, నాకు ఎవరైతే వీడియో ఆన్ ఉందో వాళ్ళ గురించి చెప్తున్నా. మీకు ఇది అర్థమైందా ఏమవుతుంది ఇక్కడ? జీరో వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ తర్వాత మళ్ళీ సున్నా వస్తుంది, అవునా? దీన్ని మనం డెసిమల్ సిస్టంలో చూపించగలమా? డెసిమల్ సిస్టంలో చూపించామంటే ఇది సెవెన్ అవుతుంది. జీరో సెవెన్ ఒకటి ఏంటి?
అవ్వకూడదు కదా, 07 ఒకటి అవ్వచ్చా, అవ్వకూడదు అవునా. సో ఇది ఏదో వేరే రకంగా మ్యూజిక్ తయారు చేసినప్పుడు దానిలో 7 పెట్టుకుని ఇట్లా మాడుతున్నారు, సరే గమ పద నీ అండ్ దెన్ సా అగైన్, యా రైట్. సో దట్స్ హౌ ఇట్ మానిటర్డ్. సో ఇవాళ నేను మీకు ఇంట్రొడ్యూస్ చేస్తుంది ఏంటంటే, దీనిలో ఎనీ ప్యాటర్న్ ఇన్ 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 కర్ణాటిక్ మ్యూజిక్, అండ్ నేను ఐఎమ్ అ కర్ణాటిక్ క్లాసికల్ మ్యూజిషియన్ మై సెల్ఫ్ రైట్. సో ఇందులో జంట స్వరాలని, దాట స్వరాలని, అలంకారాలని, గీతాలని, వర్ణాలని చాలా ఉంటాయి, ఓకేనా. సో వీటిలో ఎవ్రీథింగ్ ఇస్ అ మ్యాథమెటికల్ ప్యాటర్న్, మీకు అర్థమైందా, ఎవ్రీథింగ్ ఇస్ అ మ్యాథమెటికల్ ప్యాటర్న్. సో నేను మీకు దీని తర్వాత చెప్తాను అంటే ఎగ్జాక్ట్లీ హౌ దిస్ సౌండ్స్, బికాస్ వీ విల్ ప్రాబ్లీ హ్యావ్ టు ప్లే సంథింగ్ అండ్ దెన్ డూ ఇట్, బికాస్ నేను పాడటం కన్నా వాట్ ఎవర్ ఇట్ ఈస్. బట్ సర్ రీ గమ ఇట్లా ఊచుకోండి, సర్ రీ గమ ప ద ని సా, అర్థమైందా. ఇది ఇట్లా సర్క్యులర్గా వెళ్తుంది, స్టెప్స్ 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 లాగా, మీకు అర్థమైందా ఎట్లా అవుతుంది ఇది, వాట్ ఈస్ హ్యాపెనింగ్ ఇక మ్యూజిక్లో. సో మీకు ఇలాంటిది ఒకటి తయారు చేస్తాను, సర్ రీ గ మ ప ద ని సా, ఓకే. సో ఇక్కడ ఎక్కడ ఉన్నారో మళ్ళీ ఇక్కడ ఇక్కడున్నా, ఇక్కడ ఇలా ఉంటుంది, మళ్ళీ మళ్ళీ ఇక్కడి నుంచి పైకి ఎక్కేది ఉంటుంది, మీకు అర్థమైందా. సో ఎనీ మ్యూజిక్ ఇన్ ద వరల్డ్ మీరు వీటితో రిప్రజెంట్ చేయగలరు, అర్థమైందా. ఎనీ మ్యూజిక్ ఇన్ ద వరల్డ్ మీరు దీంతో రిప్రజెంట్ చేయగలరు, అర్థమైందా. ఎందుకు అసలు సరిగమ పదని గురించి మనం మాట్లాడుకుంటాం, బికాస్ ఎవరన్నా పాడారు అనుకోండి, డెస్పాసిటో అని పాట పాడారు అనుకోండి, ఇక్కడ దాన్ని మనం ఎక్కడ కూడా పడిపోతుంది, అది దట్ విల్ ఫాల్ హ్యూర్ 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 హ్యూర్, ఒక ప్యాటర్న్ చేంజ్ ఒక అరేంజ్ అయిపోతుంది. సో ఇఫ్ హ్యావ్ టు లుక్ ఎట్ దిస్ వే, 6-3-2-4, 6-3-6-3-2-4, అట్లా అర్థమైందా మీకు. సో ఇఫ్ యు నో హౌ ద సాంగ్ వర్క్స్, దట్స్ హౌ ఇట్ హ్యాపెన్స్, అర్థమైందా. మ్యాథ్స్ కి మ్యూజిక్ కి అండ్ ఒక పాటకి ఉన్న లింక్ ఇది, సంగీతానికి ఉన్న లింక్ ని నేను ఎస్టాబ్లిష్. నౌ ఇందులో మరి ఎడిషన్ సబ్ట్రాక్షన్ ఎలా ఉండాలి అని మీరు అడగచ్చు, దట్ ఈస్ ద నెక్స్ట్ క్వశ్చన్, అవునా. ఇప్పుడు నేను 3 కి 4 యాడ్ చేస్తే ఏం రావాలి ఇందులో ఈ లెక్కన, ఎవరన్నా చెప్తారా, అందరూ కామెంట్ సెక్షన్ లో యాడ్ చెప్తారా, 3 కి 4 యాడ్ చేస్తే ఏం రావాలి, 7 అనే నంబరే లేదు కాబట్టి 10 గానీ 0 గానీ రావాలి, అవునా. 0 అర్థమైందా మీకు, ఇలా చెప్తే ముందేమనేవారు నన్ను ఏం మాట్లాడుతున్నావు భాను అనేవారు, బట్ ఇప్పుడు మీకు అర్థమైందా ఇదంతా ఎందులో అవుతుంది, సరేగామా సిస్టంలో, అర్థమైందా. నేను ఇవన్నీ చెప్పడానికి కారణం ఏంటంటే, ఇవాళ నేను విల్ హ్యావ్ అ గుడ్ స్ట్రెచ్ ఆఫ్ మ్యాథ్ అండ్ మ్యూజిక్ అన్నది ఏదైతే ఉందో మనం సరిగ్గా వెళ్దాం దాని మీద, బట్ చెప్పడానికి కారణం ఏంటంటే లోకంలో దేన్నన్నా మ్యాథ్స్ గాయా చూడొచ్చు, అర్థమైందా. నంబర్స్ ఒక్కటి సరిగ్గా అర్థమైతే, అవునా, మీకు అది మీకు ఇది అర్థం అయినా అర్థం అవ్వకపోయినా దిస్ ఇస్ ద సినారియో, సరేనా. సో ఇప్పుడు ఎలాగైతే సంగీతం గురించి మాట్లాడామో ఇలాగే ఆర్ట్లో ఉంటుంది, డాన్స్లో ఉంటుంది, మీరు ప్రోగ్రెషన్స్లో ఉంటుంది, మీరు మీరు యూ కెన్ సీ ఇట్ ఎనీవేర్ ఇన్ ది వరల్డ్ ఆల్ అరౌండ్ యూ. నౌ దిస్ ఈజ్ ఇంట్రెస్టింగ్ బికాస్ నేను మీకు క్యాల్కులేషన్లు చేద్దాం అని మీరు అందరూ వచ్చిందంటే క్యాల్కులేషన్ ట్రిక్లు నేర్చుకుందాం అండి, ఓకే దట్ విల్ డూ, బట్ దిస్ ఈజ్ మోర్ ఇంపార్టెంట్, మీకు అర్థమైందా. క్యాల్క్యులేటర్ కూడా ఇవన్నీ చేసేస్తుంది, ఏం పర్లా, అవన్నీ క్యాల్కులేషన్స్ అయిపోతాయి, బట్ ఇట్ విల్ నెవర్ అండర్స్టాండ్ ద రిలేషన్ బిట్వీన్ థింగ్స్, మీకు అర్థమైందా. ఆ రిలేషన్ని కనుక మీరు ఎస్టాబ్లిష్ చేసుకున్నారనుకోండి, లెర్నింగ్ ఎనీ న్యూ థింగ్ ఇన్ ద లైఫ్ ఇన్ ఆర్ జెన్యున్ వాట్ ఎవర్ యూ వాంట్ టు డూ విల్ బికమ్ వెరీ ఈజీ. ఫర్ ఇన్స్టెన్స్ నేను సంగీతం నేర్చుకున్నప్పుడు దాటు స్వరాలు, ఫర్ పీపుల్ హూ నో, 1-4-3-2, 1-2-3-4, 3-2-5-4-3-2, 3-4-5, 3-6-4-3-3-7-4-5, అట్లా చేసుకున్నాం అంటే మొత్తం దాటు స్వరం డైరెక్ట్లీ ఫ్లోస్. సో ఇఫ్ యు నో అరిథ్మెటిక్ ప్రోగ్రెషన్స్ అండ్ నంబర్స్ దిస్ బికమ్స్ వెరీ ఈజీ, యూ డోంట్ రియలీ హ్యావ్ టు మగ్ అప్. ఇన్ ఫ్యాక్ట్ అ లాట్ ఆఫ్ పీపుల్ యూజ్ మ్యాథ్ టు క్రియేట్ దర్ ఓన్ టోన్స్ అండ్ మ్యూజిక్, మీకు అర్థమైందా. మీ ఐ విల్ ప్లే దిస్ ఇన్ ద నెక్స్ట్ సెషన్ బికాస్ week 3 మనం నెక్స్ట్ వీక్ మాట్లాడేటప్పుడు విల్ ఫైండ్ బంచ్ ఆఫ్ మ్యూజిక్ బిట్స్ విచ్ విల్ ప్లే ఇన్ ఫ్రంట్ ఆఫ్ యూ అండ్ యూ విల్ హ్యావ్ టు టెల్ మీ వాట్ నంబర్స్ దే ఆర్, అర్థమైందా. మీరు గెస్ట్ చేయాలి అంతే, ఏ నంబర్లో ప్రోగ్రెషన్ అవుతుందని, అర్థమైందా. సో వీఆర్ ట్రైంగ్ టు గెట్ డిఫరెన్సెస్. మీ క్లాస్లో కూర్చొని అడిషన్ సబ్ట్రాక్షన్ చేయమని నేను అడగను ఇక్కడ, ఏ సెషన్లో కూడా ఇక్కడ అడగను నేను మిమ్మల్ని ఇక్కడ, బికాస్ అవి మన తర్వాత చేసుకోవచ్చు. నేను మీకు ఇచ్చాను గేమ్, మీరు ఆడుకుంటే మీరే బెటర్ అవుతారు అందులో, అందులో పెద్ద చేయడానికి ఏం లేదు. అలాంటి దానికి ఎక్స్ప్లోరింగ్ ఇన్ఫినిటీస్ అని మా సంస్థ ఒకటి ఉంది కదా, దానిలో క్లాసులు ఉన్నాయి, అవన్నీ చెప్తారు ఆల్రెడీ ఎలా చేయాలి అవన్నీ, దట్ యూ కెన్ గో, యూ కెన్ జాయిన్, యూ కెన్ సీ వాట్ ఇట్ ఇస్. బట్ ఐ వాంట్ యూ టు అండర్స్టాండ్ దట్ దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్. ఇట్లాంటి ఐడియా అన్నది యూజువలీ మనకి అర్థం కాదు బయట, వీఆర్ నాట్ ప్రెజెంట్, బట్
మీరు చూస్తూ ఉండొచ్చు ఎక్కడన్నా ఏంటంటే ఎవరన్నా మాట్లాడుతుంటే ఇప్పుడు నేనున్నానా నేను మాట్లాడుతున్నాను సడన్ గా గట్టిగా మాట్లాడి మళ్ళీ మెల్లిగా మాట్లాడుతున్నాను సో నువ్వు మీరు మానవ చెప్పచ్చు 1 3 2 అని చెప్పచ్చు ఇక్కడ అర్థమైంది గట్టిగా మాట్లాడుతున్నా మెల్లిగా మాట్లాడుతున్నా సో యూ కెన్ మేక్ అ ప్యాటర్న్ అవుట్ ఆఫ్ ఎనీథింగ్ అర్థమైందా దట్స్ వాట్ అ మ్యాథమెటిషియన్ ఇస్ అండ్ విల్ టాక్ అబౌట్ దిస్ లిటిల్ లేటర్ బట్ ఎవరన్నా రేస్ హ్యాండ్స్ చేస్తారు ఎవరికైనా ఏమైనా డౌట్స్ ఉన్నాయా సో ఫార్ ఆర్ ఎనీ కాన్వర్సేషనల్ కామెంట్స్ ఏమైనా ఉన్నాయంటే మీరు చేయొచ్చు ఎనీవన్ హూజ్ అన్ అడల్ట్ ఆర్ స్టూడెంట్ ఆర్ ఎనీవన్ మోర్ దాన్ హ్యాపీ టు గైడ్ యూ ఇన్ టు ఎనీథింగ్ మీరు ఎనీథింగ్ ఇఫ్ యూ హ్యావ్ యూ కెన్ పుట్ ఇన్ దేర్ అండ్ యా ఎవరికైనా ఉన్నాయా ఏమైనా టు టాక్ అబౌట్ ఆర్ షేర్ ఆర్ అండర్స్టాండ్ ఆర్ సీ వాట్ మీకు ఇప్పటివరకు అర్థమైంది ఏంటి అని చెప్పడానికి ఏమైనా ఉన్నాయంటే విల్ పాజ్ ఫర్ ఎ మూమెంట్ యా శ్రీకాంత్ గుప్తా శ్రీకాంత్ గుప్తా ఐ యూ అన్మ్యూటింగ్ రికార్డెడ్ వీడియో గురించి మీరు మీరు హడావిడి పడకండి అవన్నీ ఇంపాక్ట్ ఫౌండేషన్ వాళ్ళ దాంట్లో ఉంటాయి అన్నీ ఉంటాయి అందులో ఓకే అండ్ నౌ ఐ విల్ ఓపెన్ అప్ ఫర్ జనరల్ క్వశ్చన్ నువ్వు అన్మ్యూట్ చేసుకోవచ్చు రోహిత్ అండ్ ఈ క్వశ్చన్స్ ఇవాళ సెషన్ గురించి అక్కర్లేదు ఏమన్నా ఉండొచ్చండి పర్లేదు బికాస్ నేను చెప్పాలనుకుంది మీకు నేను ఎక్కువ ఎక్కువ చెప్పను ఎప్పుడు ఇంత చెప్తాను కానీ ఐ వాంట్ యూ టు థింక్ అబౌట్ ఇట్ ఫర్ ది ఎంటైర్ వీక్ మీకు అర్థమైందా అది యా రోహిత్ యా హలో రోహిత్ హౌ టు డీల్ విత్ కాంపిటీటివ్ ఎగ్జామ్స్ విచ్ కాంపిటీటివ్ ఎగ్జామ్స్ రోహిత్ వాట్ కాంపిటీటివ్ ఎగ్జామ్స్ ఆర్ యు రైటింగ్ మెయిన్స్ జేఈ ఓకే సో హౌ ఆర్ యు డూయింగ్ విత్ మ్యాథ్స్ అందులో not much faster okay so I strongly suggest you to practice calculations as a good way but other than that meeku conceptual ga emanna doubts kani clarifications kani emanna chustunnaru anukondi I think I would say suggest you to strongly get very very good at calculus strongly get very good at functions ee sets ivanni je mains lo I got a 115 on 120 in maths nenu ichinappudu back then సో దీనిలో ఏంటంటే ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ ఇస్ చాలా మంది ప్రాక్టీస్ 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 అంటారు రోహిత్ బట్ ఐ థింక్ కాన్సెప్చువల్ అండర్స్టాండింగ్ ఇస్ మోర్ ఇంపార్టెంట్ కాన్సెప్ట్ అండర్స్టాండ్ అయితే యూ కెన్ అప్లై ఇట్ ఎనీవేర్ సో మై సజెషన్స్ వుడ్ బి టు స్టిక్ టు యువర్ తెలుగు అకాడమీ టెక్స్ట్ బుక్ ఉంటుంది కదా 11th 12th క్లాస్ది దాన్ని మీరు సరిగ్గా చేసి దానిలో ఉన్న ప్రతి ప్రూఫ్ని చాలా మంది అనుకుంటారు ప్రూఫ్లు ఎందుకు మార్క్స్లో ఇవి చేయకుండా వదిలేసిపోదాం ముందుకని అసలు ప్రూఫ్ చేస్తేనే మీకు అర్థమవుతుంది ఎందుకు పనిచేస్తుందని అర్థమైందా ఇప్పుడు నేను మీకు చెప్పి ఇప్పుడు రాగానే సా అంటే 1 2 అంటే ఇది అలా చెప్పుకుంటూ వెళ్ళిపోయినంటే ఎవరికి ఇంట్రెస్ట్ ఉంది సో వీ హ్యావ్ టు రియలీ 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 అండర్స్టాండ్ హౌ దిస్ వర్క్స్ సో రోహిత్ ద సీక్రెట్ టు క్రాకింగ్ కాంపిటేటివ్ ఎగ్జామ్స్ ఇస్ టు హ్యావ్ రియలీ రియలీ గుడ్ బేస్ నాలెడ్జ్ స్పీడ్ ఇంక్రీజ్ చేసుకోవడానికి క్యాల్క్యులేషన్ ప్రాక్టీస్ అన్నది చేయాలి ఎలా చేయాలంటే యూ కెన్ సర్చ్ ద గేమ్స్ ఆర్ యూ కెన్ బీ గో టు మై యూట్యూబ్ ఛానల్ నీలకంటే భాను అని భానుప్రకాష్ యూట్యూబ్ ఛానల్లో అక్కడ ఐ డూ అ బంచ్ ఆఫ్ స్ట్రీమ్స్ ఎవ్రీ వీక్ టాకింగ్ అబౌట్ దీస్ సో మీరందరూ ఐ హోప్ ఎవ్రీవన్స్ ఆన్ ద టెలిగ్రామ్ గ్రూప్ అండ్ వాట్సాప్ గ్రూప్ బికాస్ టెలిగ్రామ్ గ్రూప్లో వాట్సాప్ గ్రూప్లో ఇంపాక్ట్లో మనం చేసే ఈవెంట్ లాగే చాలా ఈవెంట్లు నేను నా ఇన్స్టా యూట్యూబ్లో చేస్తూ ఉంటాను అనమాట అర్థమైందా అండ్ ఐ థింక్ స్నిగ్ధ వాసుకి జాన్వి రాజశేఖర్ ఆల్ ఆఫ్ యూ వీ ఐ డూ బంచ్ ఆఫ్ లైవ్ స్ట్రీమ్స్ అదర్ దాన్ దిస్ ఆల్సో లైక్ మ్యాథ్ ఇన్ కామెడీ మ్యాథ్ ఇన్ చెస్ ఐ డూ బంచ్ ఆఫ్ అదర్ స్టఫ్ So maybe you should follow my YouTube and be a part of the Telegram channels and probably my team members Uday Waldo and Jeep Indra Mughal and Naro Waldo Padthar Ekad Kinda. Comment section lo they will put the links to joining into the Telegram group and send it to the people around you because this is a bunch of free stuff which you can get anyway. Classes and te you have to join and stuff that we have anyway. But if you're interested to just understand what's happening on the broad side, you can definitely be a part. So yeah, any other questions from anyone? నైలా ఇర్హా పెడతాము విల్ పుట్ ద లింక్ టు ద టెలిగ్రామ్ గ్రూప్ డోంట్ వరీ అబౌట్ దాట్ ఎనీ అదర్ క్వశ్చన్స్ ఫ్రమ్ రాజు రాజు యా రాజు రాజు గారు చెప్పండి హలో సార్ హలో సార్ ఐఎమ్ ఎ టీచర్ ఐ హావ్ అప్లైడ్ ఫర్ యువర్ టీచర్ టీచింగ్ that fellowship workshop is there no for that I have applied oh, so
So I have not got any information regarding that. Workshop, fellowship, workshop. Fellowship, sorry. Fellowship మీద మీకు ఫస్ట్ వీక్ ఆఫ్ నాకు తెలిసి లాస్ట్ వీక్ ఆఫ్ ఫిబ్రవరిలో వస్తాయండి. చాలా అప్లికేషన్స్ వస్తున్నాయి కదా, అన్నిటికీ లాస్ట్ వీక్ ఆఫ్ ఫిబ్రవరిలో వస్తుంది అండి. ఓకే షూర్ సార్. ఎనీ అదర్ డౌట్స్ ఫ్రమ్ ఎనీవన్? శివానంద్ సైడ్. యా సార్, మార్నింగ్ సార్. గుడ్ ఈవినింగ్ సార్. సార్, సార్ నిన్న గేమ్ ఇచ్చారు కదా, అది ఈ రోజు కూడా ఇంకొక గేమ్ ఇస్తారా, లేకపోతే ఈ గేమే చేయాలా? చూడండి, మీకు అదే పోర్టల్ లో లాగిన్ చేసుకున్నారు కదా, అందులో కొత్త కొత్త వస్తుంటాయి అప్పుడప్పుడు. మీరు అందులో పెడితే ఎవ్రీ వీక్ అలా ఒకటి కొత్తది వచ్చి వన్ వీక్ ఉండి మళ్ళీ వెళ్ళిపోతుంటుంది. సో యూ కెన్ సీ అందులోనే వస్తుంది మొత్తం, అదే లాగిన్ ఐడి పాస్వర్డ్ అదే. ఓకేనా? బట్ వాట్ ఐ వాంట్ ఆల్ ఆఫ్ యూ టు డూ ఇస్, మీరు నా యూట్యూబ్ ఫాలో అయితే నేను చాలా ఛాలెంజెస్ చేస్తాను యూజువలీ. ఎవరైనా వచ్చారంటే వాళ్ళని జూమ్ లో పిలిచి ఛాలెంజెస్ చేయడం అట్లాంటివి ఉంటాయి. సో ఇఫ్ యూ ఫాలో ఇట్ యూ కెన్ సీ వాట్ దాట్ మీన్స్. బట్ యా, ఒక్క నిమిషము. ఎనీ అదర్ క్వశ్చన్స్ ఫ్రమ్ ఎనీవన్? యా, లింక్లు వస్తాయండి, పర్లేదు, ఏం కాదు. బ్యాంక్ అకౌంట్, బ్యాంక్ ఎగ్జామ్స్, ప్రిపరేషన్, రీజనింగ్ ఎబిలిటీ. సో ఏదన్నా సరే అండి, ఫండమెంటలీ మీరు ఎనీ రీజనింగ్ థింగ్ యూ టాకింగ్ అబౌట్, ఎనీ లాజికల్ ఎబిలిటీ బిల్డింగ్ యూ టాకింగ్ అబౌట్, ఎనీ ఆఫ్ దిస్ కదా, ఆల్ ఆఫ్ దిస్ ఫండమెంటలీ కమ్ డౌన్ టు వన్ థింగ్, మీకు మ్యాథమెటికల్ డెక్స్టరిటీ అంటుందని. సో ఈ లాజికల్ రీజనింగ్ మీద ఎక్స్ప్లోరింగ్ ఇన్ఫినిటీస్ అని మా సంస్థలో 10th క్లాస్ గర్ల్ చాలా మంది అడుగుతున్నారు, బోర్డ్ ఎగ్జామ్స్ కి ఏం చేయాలి అది అనుకుంటూ. 10th క్లాస్ బోర్డ్ ఎగ్జామ్స్ కి ఐ హావ్ అ బంచ్ ఆఫ్ ఫ్రీ క్లాసెస్ ఆన్ ఎక్స్ప్లోరింగ్ ఇన్ఫినిటీస్ యూట్యూబ్ ఛానల్. దే ఆర్ నాట్ లైవ్ క్లాసెస్ బట్ యూ కెన్ జస్ట్ సీ వాచ్ దట్. దే ఆర్ క్వైట్ హెల్ప్ఫుల్. యూ కెన్ యాక్చువల్లీ వాచ్ దట్. ఫర్ జేఈ మెయిన్స్ ఎగ్జామ్ ప్రిపరేషన్ ఈస్ సపోజ్ టు బి ఇన్ అ వెరీ డిఫరెంట్ వే, బికాస్ మనం ఇక్కడ వీఆర్ డీలింగ్ విత్ కిడ్స్ అండ్ వీఆర్ టాకింగ్ అబౌట్ మ్యాథ్ బేసిక్స్ కాబట్టి. జేఈ ఎగ్జామ్ కి కానీ దానికి కానీ చేసేది ఏదైతే ఉందో ఇస్ వెంట్ వెరీ వెరీ డిఫరెంట్. దానికి మనము మేబీ వీ కెన్ ఐ ప్రాబ్లీ డూ యూట్యూబ్ స్ట్రీమ్ ఆన్ హౌ డు ఐ థింక్ జేఈ ప్రిపరేషన్ హ్యాస్ టు బి డన్, ప్రాబబ్లీ సమ్ టైమ్ లేటర్. సో మీరు ఆ యూట్యూబ్ ఫాలో అయితే చేస్తాను, ఎందుకంటే ఇవాళ ఐ థింక్ ఇట్స్ టూ లెట్సే తక్కువ టైం టు టాక్ అబౌట్ ఇట్. ఇంకెవరు ఉన్నారు? వాసుకి జాహ్నవి, చెప్పు వాసుకి జాహ్నవి. సార్, గేమ్ అయితే ఉంది కదా, అది టేబుల్ లో చేసుకోవాలా గూగుల్లోనా? ఏంటి, గేమ్ ప్లే స్టోర్ లో డౌన్లోడ్ చేసుకోవాలా లేకపోతే గూగుల్లో ఉన్నా? డైరెక్ట్ గా నువ్వు జస్ట్ అది ఓపెన్ చేస్తే క్రోమ్ లో ఓపెన్ అయిపోతుంది, యు డోంట్ హావ్ టు డౌన్లోడ్ ఎనీథింగ్. ఓకే, ఓకే, నౌ దట్ బీయింగ్ ఇట్, నేను ఇవాళ చెప్పిన దాని సమరీ ఏంటంటే, నంబర్స్ ని మీరు ఎక్కడన్నా చూడొచ్చు. అలాగైతే నేను మీకు ఒక ఎగ్జాంపుల్ సింపుల్గా సరేగమ్మ పదానితో ఇచ్చి 1, 2, 3, 4, 5, 6, 7 నేను లాస్ట్ వీక్ చెప్పి మనం ఎలాగ 10తో కౌంట్ చేసే బదులు 7తో కౌంట్ చేస్తే వేరేలా ఉంటుందని చెప్పింది ఏదైతే ఉందో ఆ క్లారిటీ అనేది మనం ఇవాళ తెచ్చుకున్నాం. దీనినే 0, 1తో కౌంట్ చేస్తే బైనరీ అంటారు. విల్ టాక్ అబౌట్ ఇట్ అ లిటిల్ లేటర్, కంప్యూటర్ సైన్స్ కదా, ఎలాగైతే మనం మ్యూజిక్తో మాట్లాడుతున్నాం. బట్ బిఫోర్ ద నెక్స్ట్ క్లాస్, ఓకే, అందరూ పుట్ ద లింక్ టు ద గేమ్, డోంట్ వరీ, యూ కెన్ జాయిన్ ద టెలిగ్రామ్ గ్రూప్. యాక్చువల్లీ నేను పంపిస్తాను టెలిగ్రామ్ గ్రూప్ లింక్ పంపిస్తాను బై ది ఎండ్ ఆఫ్ టుడే సెషన్, డోంట్ వరీ. I'll do that, and we will be more than happy to guide all of you in the group itself. Mere evana doubts unna kuda akkada post cheyandi, do not spam it, but I'm going to put it here. I think everyone is asking me that question about exams, guys. I am not the best person to talk to because nenu I don't teach for schools, so manaki board lo ela work avutaya adi kaadu, kani మ్యాథ్స్ అన్న దాన్ని సరదాగా ఎలా నేర్చుకోవాలి అన్న దాని మీద ఇస్ వాట్ ది స్ట్రీమ్స్ అండ్ దీస్ రికార్డింగ్స్ విల్ బీ. అండ్ ఇవాళ మనం ఎలాగైతే సరేగమ పదనీస గురించి నేర్చుకున్నామో, ఐ పుట్ ద టెలిగ్రామ్ లింక్ బిలో. విత్ ఇంపాక్ట్ ఫౌండేషన్ వీ విల్ బీ డూయింగ్ బంచ్ ఆఫ్ అదర్ థింగ్స్. వాట్సాప్ లింక్స్ అనేవి టెలిగ్రామ్ లో ఉంటాయండి, ఇఫ్ యూ గో దేర్ వీ విల్ పోస్ట్ ద వాట్సాప్ లింక్స్ ఆల్సో. ఫర్ వాట్ వీ లెర్న్ టుడే, వీ లెర్న్ టుడే దట్ ఎనీ మ్యూజిక్ కెన్ బి విజువలైజ్డ్ ఇన్ టర్మ్స్ ఆఫ్ స్టెప్స్, అవునా కదా? సో పాట అంటే మీరు ఇలా విజువలైజ్ చేసుకోవచ్చు, మంచిగా ఒక డయాగ్రామ్ వేసుకుని మ్యాథ్స్ లో ఇది టెంగ్ టెంగ్ ఇట్లా ఇలా వేసుకుంటే అది ఒక పాట అవుతుంది, అర్థమైందా? ఇదే ఆ నోటేషన్ అంటాం. సో విఆర్
రిలేటింగ్ వెరీ వెరీ అబ్స్ట్రాక్ట్ ఐడియాస్ టు వన్ థింగ్. దీనికి టైం పడుతుంది అర్థం చేసుకోవడానికి ఏంటిది ఎలా అవుతుంది ఏంటని, బికాస్ మన స్కూల్లో చెప్పరు. స్కూల్లో మనకి ఎంతసేపటికి వేరియబుల్స్ అవి ఇవి మాట్లాడుకుని మనం వదిలేస్తాం అక్కడ. సో దిస్ ఇస్ వెరీ ఇంపార్టెంట్ టు నో. బట్ ఫర్ ఎనీ అదర్ థింగ్స్ యూ షుడ్ ప్రాబ్లీ గో అండ్ ఫాలో అండ్ బి అ పార్ట్ ఆఫ్ ద టెలిగ్రామ్ గ్రూప్స్ విచ్ వి డు, బికాస్ వేరే ఈవెంట్స్ ఉన్నాయి. బట్ ఇవాళకి దిస్ ఇస్ వాట్ ఐ హ్యాడ్ టు సే. సో ఎనీ అదర్ డౌట్స్ ఫ్రమ్ వాట్ వీ లెర్న్ టుడే, వేరే క్వశ్చన్స్ అన్ని పక్కన పెట్టండి. అదర్వైజ్ మీరు ఆ గేమ్స్ ఆడినప్పుడు ఇఫ్ యూ కెన్ ట్యాగ్ మీ అండ్ పోస్ట్ ఇట్, ఐ విల్ షేర్ ఇట్ అండ్ అక్రాస్ అండ్ ఇట్ విల్ బి ఫ్యాంటాస్టిక్. సుమా భారతి, యా 39/9, ఓకే యా భారతి. నరా లేదనుకుంటా. శ్రీను నాయక్, హలో హలో సార్, గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్ సార్. నేను లింక్ అంతకుముందు గేమ్ కనెక్ట్ అయినా సార్, కానీ అది రావట్లేదు సార్. మళ్ళీ గేమ్ ఆడడానికి రావట్లేదు, టైమ్ అవుట్ అవుతుంది సార్. అవునా, మీకు మీకు ఒకసారి మళ్ళీ లింక్ పంపిస్తాను చూడండి. మళ్ళీ ఐ విల్ గెట్ ఇట్, ఐ విల్ గెట్ మై టీమ్ సెండ్ ద లింక్ ఫర్ ఒకసారి చూడండి. ఇది యాక్చువల్లీ నాకు అంత ముందు తెలుసు సార్ మీ గురించి. యూట్యూబ్ వీడియో చూశాను అయితే అంత ముందు తెలుసు కాబట్టి మీ సంస్థ వాళ్ళకు కూడా నేను, మీరు ఒకసారి యూఎస్ లో క్లాస్ తీసుకుంటే మీ నెంబర్ చెప్పారు సార్ యూట్యూబ్ లో లైవ్ చూసినాను. ఓకే, అంత ముందు నెంబర్ చేసినట్టు చాలా ప్రయత్నం చేసినా సార్ మీరు కలవడానికి. ఈ విధంగా కలుస్తున్నా చాలా సంతోషం సార్. అంతే కదా పాండమిక్ వస్తుందానికి, బట్ అదర్వైజ్ నేను మన తెలుగు రాష్ట్రాల్లో రెండు చోట్ల ఈవెంట్లు అన్నవి మనం చేస్తూనే ఉంటాము వన్స్ ద కరోనా థింగ్ ఇస్ డన్, సో దట్ వీ కెన్ డూ బంచ్ ఆఫ్ థింగ్స్. అండ్ చాలా మంది కింద క్యాల్కులేషన్స్ నన్ను చేయమని అడుగుతున్నారు, దానివల్ల మీకు వచ్చేది ఏం లేదు. నేను ఆ క్యాల్కులేషన్లు చేయమని అడిగేది దానికి నేను సపరేట్ స్ట్రీమ్లు చేస్తాను, సో వీ కెన్ డూ దాట్. బట్ ఐ థింక్ శ్రీకాంత్, యువర్ ద క్వశ్చన్ ఫర్ యువర్ ఆన్సర్ ఇస్ 1960, సో యూ కెన్ గో అహెడ్ విత్ దాట్. బట్ అదర్వైజ్ వీల్ డూ అ బంచ్ ఆఫ్ అదర్ స్టఫ్ లేటర్. But today, I want all of you today to go back, Google cheyandi Carnatic music ante enti, okay, vinandi konni YouTube video lo, nenu evo number lu imbarlu ani cheppan kada, try to visualize it and then come back to the next class by thinking these. Will you do that? Will all of you try to do that? Because I think that's the most important part. It's important to reflect and understand what we know, otherwise this becomes a school class, right? So we should not do that. So firstly, thanks for Impact Foundation to get this out there. And I want all of you to be a part of the Telegram community, send it across to people, WhatsApp group, we could let them join in so that we can have much more impactful stuff here. Ee video anadi live elthundandi Impact Foundation YouTube channel lo untadi, so you can always rewatch it. But my takeaway today is sangeethanni maatho visualize chesukochu, daniki ivalla mana introduction icham, all right? And we'll do it for the bunch of other things later. So Srikant garu, thanks a lot for all the affection, and our calculation anni manam tarvata cheddam. And yeah, see you guys. That's pretty much it for today. And if there's anyone who's interested in the long run to join Courseware by Exploring Infinities, you can just open expinfi.com/courses and explore it. Naaku kuda kinda pampistanu link, because chaala mandi naaku message chesaru చిన్న చిన్న గ్రూపుల్లో క్లాసులు తీసుకోవాలంటే ఏంటి అది ఇది ఇది అది అనుకుంటూ నేను కింద పంపించేశాను మీకు ఒకటి చూడండి, అది నొక్కితే అన్నీ ఓపెన్ అవుతాయి, మీరు అవి చూసుకోవచ్చు తర్వాత, సరేనా? థ్యాంక్స్ అలాట్ గైస్ ఫర్ జాయినింగ్ ఇన్ అండ్ సీ యూ నెక్స్ట్ వీక్. అంటిల్ దెన్ థింక్ ఆఫ్ ఆల్ ద థింగ్స్ విచ్ యూ హ్యావ్ బీన్ హియర్ ఫార్, ఆల్ రైట్? సీ యూ. అండ్ అన్నిటికన్నా వెళ్లే ముందు ఒక విషయం ఏంటంటే, క్యాల్కులేషన్స్ అనేవి చాలా సరదాగా ఉంటాయి ఆఫ్టర్ పాయింట్. సో నేను ఐఎమ్ డూయింగ్ బంచ్ ఆఫ్ ఈవెంట్స్ వేర్ ఒక 2-3 weeks డౌన్ ద లైన్ ఒక 5,000 మందిని 6,000 మందిని టుగెదర్ పట్టుకొచ్చి క్యాల్కులేషన్లు అట్లాంటివన్నీ చేసే ఉన్నాయి. సో బీ అ పార్ట్ ఆఫ్ ఇట్, ట్రై బీయింగ్ అ పార్ట్ ఆఫ్ ఇట్, ట్రై బీయింగ్ యాక్టివ్ ఆన్ ద గ్రూప్స్. సో యా, దట్స్ ప్రిటీ మచ్ ఇట్ ఫ్రమ్ మై సైడ్. సీ యూ గైస్, బై బై.